รัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยม สาธุชน พุทธบริษัท สันนิบาตต้านเข้า จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋าน ได้ลิงก์สัญญาณจากแม่ข่าย กระจายเสียงหื้อญาติโยมตังหลายต๋ามหมู่บ้านต่างๆ ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมถวายความเคารพและต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้าพระเจ้าพระสงฆ์องค์เณร จุต๋นจุองค์ ตลอดจ๋นญาติโยมสาธุชนทุกๆ ท่าน ตี้ได้ติดต๋ามฮับชมฮับฟัง ตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์สถานีมรดกธรรมของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน แล้วก็ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของครูบาอาจ๋ารย์ และญาติโยม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว เมตต๋าได้กดแชร์ เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ นึ่งแชร์นึ่งบุญ กระจายบุญไปเน่อ จะได้ฮับฟังธรรมะ เป๋นก๋านเผยแผ่น้ำธรรมกำสอน หื้อตานเสียงธรรม หื้อธรรมะเป๋นตานโดยพร้อมเพรียงกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ หรือตุ๊ลุงในวัง นำรายก๋านมาปบปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป ก่อนตี้จะเข้าสู่รายก๋าน ขออนุญาตตั๊กตายครูบาอาจ๋ารย์ ญาติโยมตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ตางเฟซบุ๊กไลฟ์ แล้วก็ส่วนปี้น้องญาติโยมตางบ้าน ก็เดี๋ยวก็ก้อยไปปะกั๋นต๊ายรายก๋านเนาะ เจริญปอนต้อนรับ พิทาจารย์เสียงทอง ปี้หนานอินโสม เตปิน ปี้หนานอินโสม เจ็ดสีเน่อ ไหว้สาปารมีครับ กราบน้อมไหว้สาปารมีธรรม หลวงป้อวัดจันทร์ ดอยป่าสน ไหว้สาเน่อ กราบไหว้สาหลวงป้อครับ น้อมไหว้สาต้านเจ้าพระครูวิมลวรวัฒน์ ต้านเจ้าคณะตำบลจัง ตำบลหายา เขต 2 วัดพวกจ๊าง ได้เข้ามาก็ขอน้อมกราบต้อนฮับนะครับเน่อ เจริญปอนคุณโยมชนจันทร์ ซ่อนคำ กราบไหว้สาเจ้าสาธุ เจริญปอน คุณโยมวันเพ็ญ อ่านภาษาอังกฤษถ้าจะแม่นก็ ถ้าบ่ใจ้ก็ขอสุมาเด้อ ภาษาอังกฤษนะ กราบไหว้สาตุ๊ลุง กราบสาธุ เจริญปอนเน้อ เจริญปอนเน้อ คุณโยมสุภาพ คันนา จากเรือนจำกลางแม่แตง ใค่เข้ามาติดต๋ามไหว้สา เจริญปอนเน้อ เจริญปอนยายโยมอรพิน ใจธิกร กราบไหว้สาเจ้าสาธุ เจริญปอน อันนี้เป๋นญาติโยมตี้ก่ำลังติดต๋ามเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ส่วนตางบ้านตางจอง เดี๋ยวก้อยไปตั๊กตายกั๋นเน้อ วันนี้เข้ารายก๋านจ๊าหน้อย อันตี้จ๊าก็บ่ได้ไปไหน ตื่นเจ๊า ตี 4 ป๋ายก็ตื่น สรงน้ำสรงท่า ขึ้นทำวัตรบำเพ็งสร้างบารมีหื้อกับตั๋วเก่า ไหว้พระสวดมนต์ เสร็จแล้วก็ตรวจงาน ตรวจความเรียบร้อยในวัดในวา ก็จะได้เข้ารายก๋านแหม เลยเวลามานักแก ก็ต้องขอสุมาอภัยตวย ด้วยภาระและหน้าตี้ บ่มาก็จะถามหาแหมว่า ตุ๊ลุงไปไหน ทำไมไม่มา ก็สุมาอภัยแหมกำ อะแหม อะแหมเนี่ย มันตึงๆ วันเน้อ อย่างตี้บอกไป เครื่องมันก่ำลังจะฮ้อน เพราะฉะนั้นก็สุขภาพ ช่วงนี้อากาศก็แปรปรวนตวย หวัดพ่อง อะหยังพ่อง พักผ่อนบ่เต๋มพ่อง จุ่มเสียงก็เปลี่ยนไป ก็เป๋นเหตุหื้ออาจจะก่อความรำคาญ นะ ก็เดี๋ยวก็อะแหม อะแหมนะ ต้องขอสุมาอภัยกับทุกท่านตวยเน้อ ก็เข้าสู่หัวใจ๋รายก๋านเหียก่อนเนาะ แต่ว่าก็เป๋นแห้ง วันนี้สดๆ พระธรรมเตสนาเรื่องหงส์หิน ตี้ได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลาย ผ่านป๊นไปสี่ผูกละ ขึ้นมาสู่ผูกตี้ห้า มาสู่ผูกตี้ห้า ก่ำลังได้หน้อยเกริ่นเข้ามาสู่ผูกตี้ห้า ก็เถิงตี้โพธิสัตว์เจ้า ไปเถิงแหมเมืองยักษ์เมืองเย็นต่างๆ นานา ลัดเลาะดั้นด้นป่าเขาลำเนาไพร ในระหว่างตางก็ต้องผจญกับสัพพะอันตราย ทั้งสรรพสัตว์ ตลอดจ๋นตังยักษ์สียักษา ก็มีนัก แต่ด้วยเตจะปารมีธรรม ด้วยบุญญาบารมีตี้ได้สั่งสมกระตำมา สามารถตี้รอดไปป๊นไป บ่มีภัยอันตรายใดๆ แม้กระทั่งยักษ์ก็ยังสิโรราบ ยอมแม้กระทั่งยกบ้านยกเมืองหื้อ ยกลูกสาวหื้อ ก็โดยบุญบารมีของวัฒนกุมารโพธิสัตว์เจ้า ต๋อนนี้ก็เช่นเดียวกั๋น ไปเถิงเมืองยักษ์ ยักษ์ก็ได้เอาลูกสาวคือจุลกันธา มามอบหื้อแหม โอ้ ไปตี้ไหนก็ได้เมียยักษ์ เมียมุขขีพ่อง อันนั้นตั้งแต่ได้สามแล้วก็ประเด็นนี้ เรื่องราวของหงส์หินจะเป๋นจาใด เจิญญาติโยมตังหลายเน่อ ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ จะเพิ่มย้อนกั๋นผูกตี้ห้า หื้อญาติโยมตังหลายได้ฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อมถ้าดาฟังยังรสธรรมเตสนา หงส์หินลำดับก๋านมาแถมเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ภิกขเว ดูราภิกขุตังหลาย ในกาละนั้นยังมีเมืองนึ่งโสดคราวต่างยาวโยชน์แดนไก๋ อยู่ก๋างพระนารายณ์ป่าใหญ่ เป๋นเมืองต้านไท้ยักขา สมัญญะนามบอกไว้ว่า ต๊าวไท้อนุหมังคละราชา เป๋นพญาแก่หมู่ไพร อยู่ก๋างป่าใหญ่หิมปานต์ มีปริวารยศมาก ต๊าวยักขาราชอาเข้า 101 เต้าแดนเขต เป๋นเจ้าเตศอาณา มีกัญญาลูกสาวงามเปิงเปล่า ไม่มาจื้อว่าปทุมมาวดี ทรงสรียอดแย้ม เป๋นปานดั่งแต้มจากสวรรค์ ฝูงใจ๊หันหน่อไท้ บ่ปอกั้งไก๋ ปอกั้งไก๋เรียกปะขวัญ ตี๋อกผันใคร่ได้ หันรูปไท้โนนางนงคราน หันจื้นบานนา หันจื้นบานแป๊ปลอด แขนล้วนสอดใคร่เถียว ต๋ามันเขียวกิ้วก่อง รัศมีส่องมีวาน ใผบ่เตียมตันเปียบได้ โลกต่ำไต้บ่มีปาน อยู่ในวิมานผาสาท เหลื่อมยะยวาดคำแดง ป้อแม่ฮักแป๋งหุมใคร่ หื้อหมู่ใจ๊เป๋นปริวาร อยู่สุขสำราญดูยิ่ง เป๋นนางแก้วมิ่งเตื้อ ลือเมือง ยศศักดิ์เรืองใจ๊จ๋า อายุหนอดลาได้ 16 ปี๋ เป๋นสาวจี๋อาเข้า ยศเยือกยาวเซ็งซา ก็มีแลนา ยามนั้นหนอโปธา ยอดแย้มยัง อันขี่นกแก้วเสลา เดินเวหาไปลอด เมืองเต้ายอดตาก เมืองเต้ายอดกัปปวัตติลา เจ้าก็หันเวไชยาผาสาท เหลื่อมวาวาดเรืองไล จึงเสด็จลงไปสู่ผาสาทแห่งเต้าธิราชบุญเรือง ยามนั้นพญาเจ้าเมืองต๋น เล็งหันใส่จอมขวัญ ยินอัศจรรย์ดูหลาก จึงออกปากเจียรจา ว่าดูราเจ้ากุมารผู้นี้รูปงามแป๊ปลอด ได้เข้ามารอดเมืองเฮา ละปุลัดปูเขาดงดานนะ โดยบ่ย้านกำ โดยบ่ย้านกำกั๋ว ต้านมีตั๋วเองเดียว ลัดดง ลัดดงเถียวเดินต่อเต้า เดินเข้าเขตพนาไพร บ่ใจ๊อาจแล้วจึงถามว่าต้านเป๋นใผดังอั้นนา ปุต๋นเป๋นพญายศใหญ่ทลาบใจ๋ อัฏฐมหาสัตโต ส่วนเจ้ากุมารหน่อเนาก็กล่าวเจียรจา ว่าเฮานี้นาบ่ใจ้อินตาธิราชอันอยู่ผาสาทเมืองฟ้า คงแหล่งลาขุนพรหม บ่ใจ้พญายมราช เฮานี้เป๋นมนุษยชาติคนดี ดังเฮานี้กล้าแก่นเป๋นลูกเต้าแตนมหาราชา อยู่เมืองปาราณสีปู้นว่าอั้น ตังสุตวา ในขณะนั้นพญายักษ์แก่นกล้าได้ยินหน่อลานงไว้ จึงคะนิงใจ๋ดูว่า อะยังกุมาโร อันว่ากุมารนี้นา มีปัญญาฉลาด บ่ใจ้หินจาติใหญ่ยา จะเดินมาเถิงเขตดาวหิมเวทพนาสน ร้อยเป๋นหน่อตัสปนยศอาจ มีอานุภาพเตจาเสด็จลงมา ภาพโลกาและกาว่าอั้น จึงลุกจากแต้นแก้วมาปัน แล้วจุ่งเอาแขนมือแห่งเจ้าบุญเหลือน้อยนาฏ หื้อมานั่งบนอาสนะ เต๊าก็สัตตาเล็งหันยังฮอยปาตาพระบาทแห่งเจ้าน้อยราชกุมาร ดูเจียงคานสะอาด เต๊ายินประหลาดในใจ๋ว่าเจ้าบุญใสผู้นี้บ่มีคนใดเปียบได้ ร้อยเป๋นหน่อไทยสัพพัญญู คงจุมปูได้ผาบแสนเต๊าขาบสมปัน และกากั๋นยักษ์เฒ่าคะนิงแล้ว ก็กล่าวกับหน่อแก้วโพธา ว่าดูราเจ้าลูกฮักป้อ ลูกแก้วหน่อสายต๋า วันนี้ต๋าวันก็บ่ายแล้ว จักกากาดแก้วลงแลง ขอจอมแป๋งน้อยหน่อ อย่าได้กล่าวลอ จักไปสู่ตางไก๋เข้าป่าไม้ ขอเจ้าหน่อไทยกุมาร อยู่สบายในผาสาทแห่งกูราช หื้อสบายใจ๋ ต๋าวันใสมาพูกเจ๊า ก้อยข่มเต๊าดาไป แด่พองเต๊อะเน่อลูกเหย อภิจาประก๋านนึ่งเล่า เมืองเฮานี้ไก๋บ่ไก๋นับอันใด สังขยากณนาร้อยโยชน์ ยาวยิ่งโสตติคา ตาตาในกาละยามนั้น โพธิสัตว์เจ้าบุญมี ก็ก๋ำหนดวียาวเรือนตี้อยู่แห่งหมู่คนตังหลาย ละอัยการแม่เฒ่าก็ไหว้พระบาทเจ้าปิตา เปื้อขออำลาต้านเต้า เปื้อเข้าสู่ดงนา จักไปเซาะหาแม่เฒ่า กั๋นว่าเจ้าสั่งแล้วก็ไปสั่งน้องแก้วปทุมมา ยักกะขะจายาเมื่อเมียมิ่ง ถ้วนทุกสิ่งสรรพก๋าน แล้วจึงก็ขึ้นขี่หงส์ผาคานตั๋วอาจ จื้อจินราชเสลา ก็กลับเป๋นหงส์มาดังเก่า หงส์หินเจ้า ญาญาติบินสู่อากาศเหาะเหิน บ่ปอเมินสะล้ำ ยามเวลาค่ำปองาม พระองค์ลำก็ไปฮอด เข้าจุจอดเมืองผีดิบก็มีหั้นแลนา โสโพธิสัตโต ในกาละนั้น เตสังวัจจนัง ตะตา ในกาละนั้น โพธิสัตว์เจ้าบุญมี ก็ขวัญควีเย้าเรือนตี้อยู่แห่งผีดิบหมู่ตังหลาย หื้อฉิบหายมวยม้าง หื้อเฮือนเขาสร้างไปแล้ว พระหน่อแก้วศรัทธา ก็นำอัยยิกาแม่เฒ่าขึ้นขี่ตั๋วเก่าหงส์คำ หื้อนั่งซ้อนตำไปหลังหน่อพุทธัง นั่งไปนา เอาวาทาแจ้งผามัดแม่ย่ากับต๋น แล้วก็สัญญาหงส์แก้วหนีโดยรีบ นกอ้าปีกถี่ไปบน สู่ยังเวหนดันฟ้า แล้วสะเพาะนาคืนมา ก็มีในกาละยามนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถาสัพพัญญู ต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโอคะสงสาร หันอัฏฐนิตานไปแจ้ง พระจิ่งแสงเตสนา เป๋นปุทธกถาว่า ตัง ตัง ทิสวา ไอยิกัง อาคะมังสุ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสาโรจน์ 5,000 โกฏิเป๋นธรา ในกาละยามนั้นนา หมู่ผีดิบตังหลาย อันไปขงขวายหายังโภจนาในป่า เขาปิ๊กกว่ามาปันสู่เกหังตี้อยู่ เสียงฮ้องสะสู่เนืองนาน เขาบ่หันย่าเฒ่ามานั่งอยู่เฝ้าบ้านจอง หันแต่สิ่งของเรี่ยราย เฮือนปังทลายปูดขาด หอเฮือนขาดเป๋นขจวน เขาตังมวลนาเกียดมาก แล้วงำปากสัตว์แข็นไป ว่าเป๋นผู้ใดดูอาจมาปองขนาบหิงสา ลักไอยิกาแม่เฒ่า ลักแล้วเล่าคืนไป มนุษย์คนใดลืบลางปอย มาม้างตูบเฮา ดงย่าเฒ่าว่าเอาหนีกว่า มันลัดป่าไปตางใดนี่จ๊า มาเฮาจักไป ต๋ามไต่ขับไล่ฆ่ากิ๋นมันกั๋น ผีดงตันกล่าวแล้วก็ปากั๋นไล่แอ่วเลยไป พับพนาภัยตุ๊กข์ไป ผีดิบหลายแล่นผ่า พับตั๋วป่าหิมวัน เขาแล่นตวยต๋าตันกุมารเจ้า โดยกิ๋นเก๊าตันใจ๋ ว่าเอามันไปไว้อย่าจ๊า จุ่งรีบฆ่ามันกิ๋นนั้นนา ยามนั้นหนอ นรินทร์เป๋นเจ้า ได้ยินผีสะดงเย็น จิ่งไหว้เข็ญอยู่ท่า ยังหมู่ผีป่าดงดิบก็มีแลนา ยามนั้นผีดิบตังหลายหันเจ้าบุญผายอยู่ท่า ซ้อเขาเหาะขึ้นฟ้าสับปัน แล้วจวนกั๋นจักฆ่ายังหน่อเจ้าหน่อลา จิกิ๋นพระนรินทร์สักสวาท อานุภาพตันใจ๋ จักดาบสะหลีกั๋นใจ๋ จากเสือยกวาดเงื้อว่ายาววา ก็กลับเป๋นอาวุธดาบใหญ่ กวัดแกว่งไล่เปิงปอ ถูกใส่คอปูดขาด ผีดิบวินาศดับเสี้ยง ตกต๋ายเกลี้ยงจุคนคนนา ก็มี ต๋ายจุคนคนก็มีแล กั๋นเจ้าบุญเกศได้ผาบแป๊ยังหมู่ผีดิบ โดยดาบติ๊บ เทียนกล้า ก็รีบไว่หน้าคืนมาก็มีแล ตะโต ปะรัง ถัดนั้นเล่ายังมี ยักขิรีห้าวหาญ อันเป๋นเจื้อจ้าดผีดิบ ใจ๋มันบ่ติดโดยหมู่ จึงหนีมาอยู่ต๋นเดียว ขณะมันเตียวป่ากว้าง ได้กิ๋นจ๊างตั๋วนึ่งบ่หลอ แถมยังบ่ปออิ่มต๊องเหมือนแต่ก่อนจุวัน มันเล็งหันโพธิสัตว์เจ้ามากับแม่เฒ่าสองคน ขี่หงส์ยนต์มาบนอากาศ มันก็ไล่ตื้นญาติเอาปาน จ๋าแข่งขันเกิดก้อง เสียงมันฮ้องทั่วดอยแดน ว่าเมืองดูแควนกู เหลือขนาดไปอากาศข้ามหัวกู มึงมาจูฮูปาก อันกูอยากถ้ากิ๋นมึงนี้แล กันมันกล่าวแล้วก็กาดแก้วขึ้นอากาศ ก็เอามือขวากวาดต๋ามไป ยามนั้นเจ้าสะหลีนงไหว เจ้ายอดจึงถอดดาบสะหลีกัญไชย ยกฟันไปบ่จ๊า ก็ไปถูกคอผีบ้ายักขา หื้อมรณะปุดขาดลงสู่ลาดดินกว้างเหนือ เหมือนดังตูดจ๊างตกเหว เสียงดังเดียวลั่นก้องพับทั่วต๊องไพศาล กันหน่อตัสสะปนต๋นแก้ว ผาบแปแล้วยังหมู่มาร เจ้าก็ไหว้หน้าขึ้นมาต๋ามมัคคาเส้นเก่าต๋นเจ้ามา สวัสดีสองสะหลีหลานและย่า ลัดผ่าป่าเวหน เหาะเหินบนอากาศดูวิราชพรรณนา คือดั่งพระจันตาอยู่ฟ้า ส่องโลกลาเมืองคน ก็มาเถิงบน ก็มาเถิงบนผาสาทแห่งนางนาฏปทุมมา อันเป๋นธิดาต้านเต๊าต๋นผาบเดาขวัมปติราชา เจ้าก็สัญญาเรียกร้องหานาฏน้องจายาว่าดูราปิยะปทุมมา เฮยยอดฟ้า บัดนี้ปี้ไหว้หน้า ปิ๊กมารอดหาน้อง หักยอดสายต๋าปี้ ได้อัยยิกามาฮอดแล้ว มาเต๊อะน้องแก้วปิยา เฮาจักไปสู่ปาลาแห่งปี้ ยามนั้นนางบัวคลี่ปทุมมาหันโสภาหนุ่มเนา ได้ยินผัวเจ้าเรียกร้อง นางนาฏน้องโสภาก็แหงนหน้าผายผ่อ ก็หันว่าหน่อผัวต๋นมา นางก็รีบไปอำลาป้อแม่ว่า ข้าแต่ป้อแม่ตังสอง บัดนี้บุญสนองมาไขว้ ข้าลูกไท้จักอำลา ยังปิต๋ามารดาจึงเอา เปื้อไต่เต้าไปต๋ามยังผัวองค์งามแห่งต๋น ขอป้อแม่เหนือต๋นเหนือหัวอาเข้า อยู่สุขเยือกยาวก่อนเต๊อะ โต้ษอันมีน้อยมาก อันกระหยาบมองขี ต้าวตังวจีมโนหลายหลาก ข้าน้อยหากได้กระตำ ล้วนเป๋นกรรมและโต้ษ ขอป้อแม่โผดคุณนา ได้โอโตสาแก่ข้าแด่เต๊อะ ว่าอั้น ยามนั้นเต้าตังสองป้อแม่ก็ลวดลดแผ่พระ ก็ลาลดแผ่พระเนง ว่าดูราบุตรีเหย เลิศแล้วขอลูกแก้วไปดี โต้ษได้มีน้อยมาก หล่อนเจ้าหากกระตำ ขออย่าเป๋นกรรมแก่เจ้า จุ่งไปเป๋นเตวีผาบดาว เป๋นนางเต้าผาบปรา อายุตี้ข้ามากกว้าง อยู่ตั้งสร้างบำเพ็งบุญกั๋นสองคน กล่าวแล้วนางหน่อแก้วปทุมมา ก็ไหว้สาปะ ก็ไหว้ปาตาป้อแม่ต๋นแล้ว ก็กาดแก้วยัวริญาติมาสู่ผาสาทแห่งต๋นแล้ว แล้วยอพนมตั้งเกล้าว่า นางหนอดเนาอธิษฐานว่า กั๋นว่าบุญสมปันแห่งข้า หากได้เสพสร้างบำเพ็งมา กั๋นอากับสามีกาหลายจาติ ขอหื้อผาสาทแห่งข้านี้นา เหมือนว่าดังมีจิตใจ๋แล้ว ยกขึ้นไปหนอากาศ ไปต๋ามเจ้าน้อยนาฏผัวควร ตัสมิง ขะเณ ในขณะยามนั้นบ่นาน อันว่าวิมานผาสาทก็ไหวยวะยวาด เหมือนมีจิตใจ๋ ก็ยกสยองไปในอากาศแล้ว ก่อยกาดไปต๋าม ยังหงส์ผาคันวิราชติดต๋ามบาทผัวต๋นก็มีแล ทเวปิ ส่วนเต้าตังสองป้อแม่เล็งหันแต๊ หันแต๊อัศจรรย์ บ่เกยหันสักจาติ จึงออกปากสาธุกั๋น ด้วยบุญสมปันลูกเต้าสองเต้าเจ้า ยินดีมากนักก็มีแล ส่วนว่าวิมานผาสาทแห่งนางนาฏนงราม ก็เหาะเหินต๋ามไต่เต้า ต๋ามหงส์คำเจ้าบินบน ไปต๋ามเวหนยะยอง ก็ไปเถิงแห่งห้องเมืองกันทปา อันเป๋นเมืองแห่งนางจุลกันธาน้อยอนาถ เจ้าขี่หงส์อยู่บนอากาศกลางหาว ดูเปิงเป่าวะวาด แล้วเรียกเอาเมียฮักราชญา ว่าดูกราจุลกันธาเหย หน่อนาเอา บัดนี้ปี้ไปต๋ามหาแม่เฒ่าอัยยิกา ก็ได้ขึ้นมาฮอดแล้ว จึงมาเรียกน้องแก้ว เมียไทยนางจุ่งรีบมาไว อย่าจะเฮาจักไปสู่แหล่งลาปาลา ว่าอั้น ยามนั้นจุคันธาเตวี นางกุมารีน้อยนาฏ ได้ยินเสียงร้องราดปายบน นางก็มาฮู้ว่าผัวต๋นมาเรียก บ่มีเหตุสังกาด นางก็เข้าไปหาปิต๋ามารดา เปื้อจะลาป้อแม่ขออนุญาตแผ่ขมายังโตสาน้อยใหญ่ ขอแม่ป้อแม่ไทยผานีก็มีแล ส่วนพญาต๋นใหญ่เต้าก็ปลดไปโตสาปงคุณนา อนุญาตแก่ลูกฮักราชแห่งต๋นจุประก๋านก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา โฮงหินลำดับดินมาเถิง ผูกถ้วนตี้ 5 ต๋อนตี้ 3 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา โฮงหิน ลำดับลำดามาเถิงผูกตี้ 5 ก็ขอปลงวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นต่อไป เรื่องราวในต๋อนนี้ โปธิสัตว์เจ้าได้ไปตวยเซาะหาแม่เฒ่า ต๋ามตี้ป้อพญาปรันตปา เมืองปาราณสี ได้สั่งก๋าน และก็ได้ฮับก๋านไหว้วานจากปี้อ้ายตังหก โพธิสัตว์เจ้าวัฒนกุมาร ดันด้นไปโดยเตจะพละบุญ สามารถตี้บุบุญลัดป่าไม้ไพรสนไป จ๋นกระทั่งไปสู่เมืองยักษ์เมืองเย็น ไปสู่บ้านเมืองต่างๆ ก็ได้รับก๋านต้อนฮับจากเจ้าบ้านเจ้าเมืองโดยดี ป๋ายบ่ปอ ก็ยังได้กู้ชีวี คือเมียแหมสามคน ผ่านเมืองไหนเปิ้นก็ยกลูกสาวหื้อ จ๋นกระทั่งพอได้อยู่ตวยกั๋นปอควร โพธิสัตว์เจ้าวัฒนกุมารก็ลา เพราะว่ามีก๋านมีงานราชก๋านตี้จะต้องไปก็คือ ติดต๋ามเซาะหาแม่เฒ่าอัยยิกาหื้อปะ แล้วก็สัญญาว่าถ้าปะแล้วก็จะปิ๊กมา มาฮับเอาเมียตึงสองสามคนนั้น จากนั้นก็ไปจ๋นกระทั่งไปปบไปปะแม่เฒ่าตี้เมืองผีดิบ ก็ปราบปรามผีดิบตังหลาย ไล่มาก็จัดก๋านปราบจ๋นราบคาบ แล้วก็ปิ๊กมาเถิงเมืองแรกก็ฮับเอาเมีย เดี๋ยวมื้อนี้มาหาเมืองตี้สอง ก็ฮ้องเอาแหม ซึ่งพอได้ฮ้องเอาเมียได้ยิน ก็แหงนขึ้นไป โอ้ ผัวมันโล ต๋อนนี้ไปเอาปทุมมา ปทุมมาแล้วก็ อันเป๋นเมียของเปิ้นตี้เป๋นลูกสาวพญายักษ์แต่ละเมืองละเมืองน่ะ ก็แหงนขึ้นไปหันปราสาท หันหงส์ของผัวมา ก็ฟั่งไปลาป้อลาแม่ แต่ละบ้านละเมือง ป้อแม่ก็ห่วง แต่ว่าเป๋นบุญของเปิ้น โอ้ จะเยียะใดไป ก็สัจจะอธิษฐาน ถ้าบุญมาวาสนาส่ง ขอหื้อปราสาทนี้ประดุจจะดังมีจีวิตล่องลอยขึ้นเน่อ ปรากฏว่าอธิษฐานเสร็จบุญบารมีนัก ปราสาทนั้นก็ล่องลอยไป ตวยก้นหงส์ไป ต๋อนนี้ก่ำลังมีสองหลังละ เพราะมาได้สองเมือง ได้มอกเครื่องบินกั๋นเนี่ยเนาะ ยังเปิ้นขี่เครื่องบิน ฝูงบินเนาะ ตวยก็เป๋นหมู่น่ะ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอปลงวางไว้เต้าอี้ก่อน หงส์หินค้างแหมสองสามผูก นี่ผูกตี้ 5 มี 6 7 8 แหมสองสามผูกอยู่เน่อ เรื่องราวก่ำลังเข้มข้น ม่วนงันขึ้น ฟังแล้วก็เก็บเอาไปสอนลูกสอนหลาน ไปสอนจิตสอนใจ๋ ก็ขอโป่งไว้เต้าอี้ก่อนเนาะ เวลาใก้จะหมดละ ก็เดี๋ยวขออนุญาตตั๊กตายตางหน้าจอเฟซบุ๊กต่อจากตะกี้ แล้วก็เดี๋ยวก็จะได้อู้จ๋าปี้น้องตางบ้านตางจอง ตะกี้ตั๊กตายมาเถิงตี้คุณโยมอรพิน ใจธิกร กราบสาธุ เจริญปอนเน่อ เจริญปอนโยมสมศรี พรหมเมือง กราบสาธุเจ้า เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนคุณโยมจันทร์สาย แปงหลวง เจริญปอนต้านพิทยาจารย์ เจริญปอนคุณโยมสุพัฒน์ จันทร์สะอาดเน่อ น้อมกราบสาธุ เจริญปอนโยมปี้จงรัก มีงาน เจริญปอนคุณโยมสุพรรณี เจริญปอนป้ออาจ๋ารย์พิทยาจารย์ ป้ออาจ๋ารย์ประสิทธิ์ เก่งกาจเน่อ ติดต๋ามอยู่ครับ ไหว้สาสาธุป้ออาจ๋ารย์ตวยเน่อ เป๋นก๋ำลังใจ๋ เจริญปอนโยมชิดชบา กราบไหว้สาเจ้า หันเปิ้นเอากระท้อนพ่อง หันเปิ้นเอาทุเรียนพ่อง ยั่วน้ำลายเน่อ เอาใส่ลูกโก๋งยิงมาในวังเปียงสัก 3 กิโลก็ดีอะ เนี่ย พอแป๋งกิ๋น ขอบคุณ เจริญปอนเน่อโยมปี้เน่อ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ จากอาสรมดอยซิว กราบน้อมไหว้สาต้านเจ้า ต้านอาจ๋ารย์พระครูใบฎีกาประเสริฐ ประสันโน ดอยสุเตพ แก้วกว้าง ปะกั๋นเมินแล้วเน่อ ปะกั๋นก้าตางอากาศ ขอถวายก๋ำลังใจ๋เน่อ ดูแลสุขภาพตวย เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ดาวัน คำวัง น้อมกราบไหว้สา เจริญปอนโยมป้าพักเน่อ โยมป้าพัก ป้าพัก เจริญปอนตวย อันนี้เป๋นเอฟซี แฟนรายก๋าน ตี้ได้เข้ามาติดต๋ามฟัง ฟังพระธรรมเตสนาปื๊นเมืองเนาะ ครูบาอาจ๋ารย์เฮาก็หลายรูปหลายองค์เข้ามาติดต๋าม เตื้อไปปะครูบาอาจ๋ารย์พระมหาเถระ เปิ้นก็บอก โอ้ ฟังต้านพระครูตลอดเน่อ เป๋นก๋ำลังใจ๋ ก็ขอกราบขอบพระคุณในเมตต๋าบารมีครูบาต้านเจ้า เปิ้นฟังแต่เปิ้น บางเตื้อไปปะกั๋นในงานปู๊น เปิ้นก็บอกหื้อ ตลอดจ๋นลูกพระลูกเณรตี้ฟังตวย เปื้อตี้เข้าพรรษา ก็จะได้ฟัง เปิ้นฮ้องว่าฟังเอาระบำ ก๋านเดินธรรม ก๋านเตสน์ธรรม แบบปื๊นเมืองมันบ่ค่อยมี บ่าเดี่ยวนี้มันจะลูกหลานต้านเต้าเฮาบ่ค่อยสนใจ๋ ลูกพระลูกเณร เตสน์ก็ฟังไป ตี้เปิ้นสนใจ๋ก็ได้ดี ได้ดีในนี้บ่ใจ้ว่ารวยนะ ก็จะได้เอาไปเตสน์หื้อศรัทธาญาติโยมได้ฟัง บ่ใจ้ตุ๊ลุงเก่งเน่อ ลูกพระลูกเณรก็มอกปอไปได้ ศิษย์ก็ปอมีครู งูก็มอกมีปิ๊ดน้อยๆ เนี่ย ก็ถ่ายทอดหื้อลูกพระลูกเณรฟังแล้ว ก็เอาไปลองอ่านลองเตสน์ผ่อ ธรรมเมือง กำเมือง ถ้าเฮาบ่เตสน์ เฮาบ่อู้ มันก็จะสูญจะหายไป อย่างตี้เปิ้นว่า กำเมือง ถ้าเฮาบ่อู้ แล้วใผจะอู้ อย่างบ่าเดี่ยวนี้ ยิ่งถ้าเป๋นกำเมืองนี่มันสูญกั๋นไปเหีย เออ ผมก็บ่เกยหันกำเตื้อนะ เป๋นตึงวอกตึงลิงผสมกั๋นไปหมด ถ้ากำเมืองแต๊ๆ โอ้ กูก็บ่เกยหันกำเตื้ออี้เฮ้ย เนี่ย มันแน่นอกแน่นใจ๋ อันกูก็บ่เกยหันนะ หันมันหื้อกำไทย ถ้าจะอู้เมืองก็คือเมืองแต๊ๆ เมืองต๋ายๆ เมืองยังบ่เตสน์ธรรมเมืองน่ะ กำเมืองถ้าเฮาเตสน์บ่ต๋าย กำว่าบ่ต๋ายก็คือมันบ่เมืองแต๊ๆ มันก็ฟังบ่ม่วน นี่บ่ใจ้ว่าตุ๊ลุงเก่งเน่อ บ่ใจ้ว่ากล้าวกับผมเก่งนะ แต่ก็พยายามเน้นกำเมือง เพราะนั้นต้านตังหลายตี้เข้ามาเป๋นก๋ำลังใจ๋ มาติดต๋ามฮับชมฮับฟังกั๋นนี้ เฮาก็จะได้ฟื้นกำเมืองเฮา เดี๋ยวนี้เริ่มละ เริ่มฟื้นกั๋นมา มีติ๊กต็อกพ่อง มีหยังพ่อง อู้กำเมือง ถ้าไปสำเนียงตังเมืองแป้ เมืองอย่างนี้ ปะเต๊อะ อันนี้เมืองเต๊อะละ เกี๋ย กิ๋นเมี่ยงบ่ได้ใส่เกี๋ย มันลำ นี่ก็เป๋นเมือง เมืองของเปิ้นแต๊ๆ ก็ฝากไว้กับทุกท่านเนาะ อู้กั๋นหนัว ใค่หัวกั๋นม่วน กำใดตี้อู้ออกไปบ่ตัดบ่โล่งถูกต้อง ก็ขอสุมาอภัยตวย เอาละ บ่หื้อเสียเวลา จะไปตังบ้าน ก่อนตี้จะไปตังบ้านวันนี้ ก็ขออนุโมทนาบุญ แต่ว่ามีปี้น้องปุ้น ดงมะดะ จากดงมะดะ บ้านเนี่ยว่าป่ารวกเหนือ ตำบลดงมะดะ อำเภอแม่ลาว จังหวัดเจียงใหม่ อันมีโยมแม่แก้วพา ศรีวิชัย พร้อมลูกหลานตันเต้า เปิ้นมากั๋นปอบ่ายคอยละ ไปหลายวัด ไปบ้านปง ไปวัดหนึ่งก็ตี้แม่วางปุ้นมา แม่แก้วพา ศรีวิชัย มาร่วมสร้างกุฏิสงฆ์โฮงหลวง 1,000 บาท อันนี้บ้านป่าลวกเหนือ ดงบะดะ แม่ลาว เจียงฮายเน่อ แล้วก็ยังมีโยมแม่บุญ อินตเทพ แม่บุญปั๋น แสนใจ แม่วิไล ชัยวงศ์ แม่ลำไย พร้อมคณะนึ่งลำรถตู้ แต่ว่ามาร่วมโมทนาบุญตี้วัด สาธุอนุโมทนาบุญตวย ขอบคุณแหมกำเน่อ โยมก๋องแก้ว แปงจันทร์ ป่าสัก บ้านก๋าง สันป่าตอง ร่วมทำบุญมา 500 บาท ปี้น้องญาติโยมศรัทธาเน่อ ตั้งนี้ไปใผจะฮ่วมบุญกุศล จับจองสายบุญกฐิน จุลกฐิน ร่วมกับตางมหาวิทยาลัยฝายเถิน เปื้อตอดถวายวัดวังสิงห์คำ สมทบสร้างกุฏิสงฆ์โฮงหลวง จะเป๋นสายบุญคณะใหญ่ก็ได้ แจ้งรายจื้อมา โอ้ ตุ๊ลุง ขอเป๋นสะพานบุญเน่อ เป๋นสาย ฮับสายนึ่ง ก็คือไปบอกบริวารปวกป้อง ปี้น้อง เปิ้นว่าเข้ากั๋นจะดีอะ พวกพ้องน้องพี่ จ้วยกั๋น ก็ส่งจื้อมา ตุ๊ลุงจะได้เอามาพิมพ์ แล้วก็แจกกั๋นไป ดีกว่าบอกบุญกั๋นไปเน่อ ฝากไว้ตวย อ่ะ แถมท้าย 2 นาทีสุดท้าย ใผจะอู้ตังบ้านตังจอง มันจะมีเมืองแกนเหรอ มีจันทน์คำเหรอเนี่ย นอกนั้นก็หายไปละ อ่ะ ใผจะอู้ เปิดโอกาสหื้ออู้ 2 นาที ทดเวลาบาดเจ็บ ความจริงเวลาต๋อนนี้หมดละ 081 783 6540 081 783 6540 มาแล้ว มิตรรักแฟนรายการ แฟนพันธุ์แท้ เขี้ยวป้อมหมีละ นางสาวจันทน์คำ แสงบุญ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า เจ้า ขอบคุณเจ้า เนี่ย มิตรรักแฟนรายการ แฟนพันธุ์แท้ แท้นะ จ๋นเขี้ยวป้อมหมีละ 86 แล้วกะ 85 86 ละ นางสาวจันทน์คำ แสงบุญ อ่ะ ใผจะอู้ตวยแหม ติดต๋ามด้วย ถ้าอย่างเมืองแกนน่ะ ว่า ฮัลโหล เจ้า เจ้า จากตี้ไหน เจ้า ตำบล ฟังไม่รู้เรื่องเลย ตี้ไหนก่อ ตำบล เจ้า ฮะ จากตำบลอ่อนใต้เจ้า ตำบลอ่อนใต้ อำเภอสันก๋ำแปง เมืองเจียงใหม่นี่กา เจ้า สาธุเน่อแม่เน่อ ฟังตลอดเน่อ เจ้า ฟังตลอดเน่อ หมั่นรายงานตั๋วเน่อ ต้องหมั่นโทร หมั่นรายงานตั๋วตวยเน่อ สาธุ โอ้ เมืองของอันต้านนายก อะหยังก่อ สมศักดิ์ เมืองนายกสมศักดิ์ ปะนายกบอกว่าตุ๊ลุงในวังถามหาอี้เน่อ โอ้ ดีมาก สาธุเน่อ เจ้า สาธุ จากตำบลอ่อนใต้ อำเภอสันก๋ำแปง ฟังตลอด อี้กะแม่ โทรเข้ามา เมื่อใดก็จันทน์คำ แสงบุญ เมืองแกนพัฒนา นอกนั้นดักปิ้ง วันนี้ยังแควนเป๋นสมาชิกใหม่ เข้ามาพ่อง ตุ๊ลุงตึงอู้จะเอี้ยเน่อ บ่ได้สวก บ่ได้สวก บ่ได้ดุหยัง อู้ไปต๋ามม่วนหยอกล้อกั๋นไป ก็ขอบคุณตวย แม่อุ๊ยน้องแฮกเกอร์ แล้วก็มีหยัง วัดพระธรรมจาริก บ้านแม่ผาปู ตำบลแม่แดด อำเภอกัลยาณิวัฒนา จังกำลังฮับฟัง สาธุ กราบขอบพระคุณเน้อ ตังกัลยาณิเปิ้นฟังกั๋นหลายอยู่ เอาละ ทดเวลาบาดเจ็บ 2 นาที เลยเข้ามา 3 นาทีละ เดี๋ยวไปเบียดเวลาสถานีเปิ้น ถ้ากับเฟซบุ๊กนี่จัดเป๋นชั่วโมงก็ได้อยู่ แต่ว่ามันถ่ายทอดลิงก์สัญญาณตางสถานีวิทยุตวย วันนี้ก็เกล้ากระผมอาตมาภาพ ขอนำรายการจากครูบาอาจ๋ารย์และญาติโยมไปก่อนเนาะ หงส์หิน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง